สวัสดีชาวยูทูบทุกท่านนะครับผม มื้อนี้มาพบกับผม เพจไพแอนฮัมโอนะครับ มื้อนี้ว่าสิมาแล่นวาวปักเป้านะครับผม มื้อนี้มีลมนะครับ นี่ครับ วาวปักเป้าเฮ็ดให้ลูกชาย เดี๋ยวเบิ่งรายละเอียด เดี๋ยวนะครับ วาวปักเป้าขนาดเล็กนะครับผม 60 เซนนะครับ เฮ็ดให้ลูกชาย แล้วก็ลองแล่นเบิ่งนะครับผม เดี๋ยวเบิ่งเลยครับว่าสิขึ้นบ่ครับผม ขึ้นดีครับ ลมแฮงครับผม เป็นวาวแบบวาวเด็กน้อยครับ เฮ็ดให้ลูกชายครับผม ตอนนี้กำลังไล่เชือกอยู่เด้อครับผม ขึ้นดีครับ มื้อนี้มีลม แต่ว่าลมบ่ต่อเนื่องครับ มีลมนิดหน่อยครับ ผม วาวปักเป้าครับ พอดีมีลมก็เลยลองเทสให้เบิ่งนะครับผม ขึ้นดีอยู่ครับ เดี๋ยวผมซูมให้เบิ่งนะครับ เสร็จละ เดี๋ยวบ่เห็นเลย แสงแดด จั่งใดคลิปนี้ก็ไว้ส่ำนี้ก่อนนะครับผม ฝากกดไลค์ กดแชร์ กดติดตาม แล้วก็เป็นกำลังใจให้กับคลิปเพจไพแอนฮัมโอได้เด้อครับผม เดี๋ยวเจอกันใหม่คลิปหน้าครับ สวัสดีครับ